మేము ఓవెన్ తెచ్చుకున్నాం. ఓవెన్ ఏంటిది అది? ఓవెన్. ప్రజెంటేషన్ పట్టుకో, నీకు అవార్డు ఇస్తున్నా. అవార్డు ఇస్తున్నా నీకు. ఫ్రెండ్స్ ఓవెన్ తెచ్చుకున్నాం ఫ్రెండ్స్. ఫ్రెండ్స్ మేము ఓవెన్ తెచ్చుకున్నాం ఫ్రెండ్స్. తీయాలా ఫ్రెండ్స్ బయటికి? ఓకే మమ్మీ. ఓకే చూడండి ఫ్రెండ్స్, ఓవెన్ బాగుందా? ఓవెన్ ఇట్లా ఓపెన్ చేయాలి ఫ్రెండ్స్. వచ్చినాయి బుక్ వచ్చిందా? ఇంకా వారంటీ కార్డు. వారంటీ కార్డు 1 year ఇది బట్ట తీస్తా కానీ చెప్పు నువ్వు ఫస్ట్, మమ్మీని చూసుకుంటా. బటన్ ఉన్నది. ఏం చేస్తావు? ఓవెన్లో ఈరోజు చికెన్ చేద్దామా? ఓవెన్లో చికెన్ చేసుకుంటున్నాం ఫ్రెండ్స్. అంతేనా? ఈరోజు ఏం చేద్దాం? చికెన్ ఏం చేద్దాం? ఇది పవర్ బటన్, ఇది టైమర్. ఇది ఓపెన్ చేయాలంటే ఇక్కడ ప్రెస్ చేయాలి, గట్టిగా ప్రెస్ చేయాలి. ఎస్, ఓపెన్ అయింది. ఏం చేసింది డాడీ పప్ప? ఓవెన్కి పూజ చేస్తుండు. పూజ చేస్తున్నాడు. ఓవెన్కి పూజ చేస్తున్నాడు. ఇది ఇప్పుడు ఎంత పడుతుంది? 4500 ఓవెన్. ఫ్రెండ్స్ మేము వాటర్ హీట్ చేస్తున్నాం ఫస్ట్. టెస్టింగ్ చేస్తున్నాం వాటర్. పెట్టి ఓపెన్ క్లోజ్ పెట్టినాం. అయిపోయింది. ఆగు. గిఫ్ట్ ఇస్తున్నా ఫ్రెండ్స్. నాకు ఇచ్చినావా నువ్వు గిఫ్ట్? అవును, ఓవెన్ గిఫ్ట్ ఇస్తున్నా. థ్యాంక్ యూ. ఎంజాయ్ చేసుకో మమ్మీ.